ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މިއަދުގެ ފިލާވަޅު މި ފަށާދެނީ ދިވެހި މިސް އައިމިނަތު ޝިހާނާ. މިއަދު ތިކުދިންނަށް މި ގެންދަނީ ކިޔުމާ ދޭހައިގެ ފިލާވަޅެއް. ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ކުދިން، މިހާރު ތިކުދިންނަށް ފޮޓޯތަކެއް ފެންނާނެ. މި ފޮޓޯތަކަށް ބަލައިގެން ތިކުދިން މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީ ހޯދަން ވާނެ. މިއަދު ފުރަތަމަ ފޮޓޯއެއް މި ފެންނަނީ ހަރުގަނޑެއް، ދެން ދެވަނަ ފޮޓޯގަ މި ރުކެއް، ދެން ދިދައެއް، ދެން ނަރުހެއް، ދެން މިހިރީ ގަހެއް، ދެން ކުޑަ ކުއްޖެއް، ދެން ޅަ ކުއްޖެއް އަދި ނޭފަތެއް. އެހެންވީމަ މި ފޮޓޯތަކުގެ ފެށޭ އަކުރަށް ވިސްނައިގެން ތިކުދިން މިއަދުގެ ސުރުޚީ ހޯދާލާ. ކޮބާ ކުދިން؟ މިހާރު ސުރުޚީ ހޯދާލެވިއްޖެ ދޯ؟ އާ، ވަރަށް ރަނގަޅު. ތިކުދިންނަށް ތި ހީވީ ހަމަ ރަނގަޅަށް. މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީއަކީ ހަރުދަނާ ގުޅުން. ތިކުދިން އެނގޭތަ ހަރުދަނާ ގުޅުންތައް، ހަރުދަނާ ގުޅުމެއް ނުވަތަ ހަރުދަނާ ގުޅުންތައް އުފެއްދުމަށްޓަކާ އަހަރެމެންނަށް ވަރަށް ގިނަ ކަންކަން ކުރެވިދާނެ. މިފަދަ ކަންކަން ކުރުމުން އެއްކުއްޖަކު އަނެއްކުއްޖެއްގެ މެދުގަ ގުޅުންތައް ވަރުގަދަވެ ހަރުދަނާވެގެން ވެސް ދާނެ. ދެން ތިކުދިންނަށް މިސް ގެނެސްދޭނީ މިފަދަ ގުޅުންތައް ހަރުދަނާ ކުރެވި. ފިލާވަޅު ފެށުމުގެ ކުރިން މިއަދު އަހަރެމެން ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ ބަލާލަން ހިނގާ ދޯ؟ މިއަދު އަހަރެމެން ދަސްކުރާނީ ގުޅުންތައް ދަމަހައްޓާނެ ގޮތްތަކުގެ ތެރެއިން ކޮންމެސް އެއް ގޮތަކަށް ތިކުދިން އަމިއްލައަށް ރޯލް ޕްލޭ ލިޔަން. އަދި ތަފާތު ހާދިސާތަކުގެ އަލީގަ އެކުއްޖަކު އަމިއްލައަށް އަޒުމެއް ކަނޑައަޅާ އެ އަޒުމެއް ލިޔަން. މިއަދުގެ ފިލާވަޅު ތިޔަކުދިންނަށް ކާމިޔާބު ވާނީ، ގުޅުންތައް ދެމެހެއްޓުމަށް ކުރެވިދާނެ ކަންތައްތަކުގެ ތެރެއިން އެއްކަމަކަށް ރޯލް ޕްލޭ ލިޔުމުން. އަދި ތަފާތު ހާދިސާތަކުގެ އަލީގަ އަޒުމެއް ކަނޑައަޅާ ތިކުދިން ލިޔުމުން. ކުދިން، މިހާރު ތިތިބީ ފިލާވަޅަށް ތައްޔާރުވެފަ ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ކޮށްދޭންވީ ކަމަކީ ދިވެހި ބޮޑުފޮތުގެ ސޮފްހާ ނަންބަރު 23 ހޯދާލަންވީ. 23ގަ ހުންނާނެ ހަރުދަނާ ގުޅުންތައް އުފެއްދިދާނެ 10 ގޮތް. އެހެންވީމަ މިސް މިހާރު މި ދައްކާލަނީ އެ ގުޅުންތައް އުފެއްދިދާނެ 10 ގޮތް. ފިޔަވަޅު 1. ކުލާހުގެ ކުދިންނަށް އެހީތެރިވާ ކުއްޖަކަށް ވާށޭ. އެއީ ކުލާހުގަ ކުރަން ހަވާލުކުރާ އެކިއެކި މަސައްކަތް ކުރުމުގައޭ. އެހެން ކުއްޖެއްގެ އަތުން ގަލަމެއް ފަންސޫރެއް ފަދަ އެއްޗެއް ވެއްޓުމުން ނަގާ ދިނުމަކީ ވެސް ވެވޭ އެހީތެރިކަމެކޭ. މިފަދަ ކުޑަ ކަމަކުން ވެސް އެހެން ދަރިވަރުން ތިޔަ ދަރިވަރަށް އިޙްތިރާމް ކުރާނެ. ތިކުދިންނަށް ފިޔަވަޅު 1ކާ ގުޅޭގޮތުން ކުދިން ކުޅެފައިވާ ރޯލް ޕްލޭ. އެހެންވީމަ ތިކުދިން އެ ރޯލް ޕްލޭ ރަނގަޅަށް ބަލާލަން ވާނެ. އައިހާން، މަތީ ފަންސޫރު ތިރިއަށް ވެއްޓިފަ އޮތީ. ޖަލާލް ހާދަ ރަނގަޅު، ޝުކުރިއްޔާ. މީގަ ޝުކުރު އަދާކުރަންޖެހޭ ވަރުގެ ކަމެއް ނޫނެއްނު. ކުލާހުގަ އުޅެންޏާ އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް އެހީތެރިވާން ވާނެއްނު. އާ، އޭރުން ދޯ ކުލާހުގަ ކުދިންގެ މެދުގަ ހަރުދަނާ ގުޅުމެއް އުފެދޭނީ. މާޝާﷲ، ހާދަ މޮޅޭ. ދެން ހިނގާ ދޯ ފިޔަވަޅު 2 ބަލާލަން. ހަރުދަނާ ގުޅުން އުފެދިދާނެ 10 ގޮތުގެ ތެރެއިން ފިޔަވަޅު 2ގަ މިބުނަނީ، ކުލާހުގެ އެއްވެސް ކުއްޖަކު ނުރުހޭ ފަދަ ކަމެއް ނުކުރާށޭ. ވަކިން ހާއްސަކޮށް، ކުއްޖަކު ދެރަވެ ހާސްވެފަ ހުންނަ ދަނޑިވަޅެއްގަ އެފަދަ ކަމެއް ނުކުރާށޭ. އަދި އެއްވެސް ކުއްޖަކު ދެރަވެ ލަދުގަންނާނެ އަމަލެއް ނުކުރާނެ ކަމުގެ ޔަގީންކަން ހުރިހާ ކުދިންނަށް ދޭށޭ. ގުޅުން ބަދަހި ކުރެވޭނީ ގުޅުމުގެ އަގު ދެފަރާތުން ވެސް ވަޒަންކޮށްގެންނޭ. އެހެންވީމަ ތިކުދިން ހަނދާން ބަހައްޓަން ޖެހޭނެ ކޮންމެ ކުއްޖަކު ވެސް އެއްވެސް ކުއްޖަކު، ކުލާހުގަ އުޅޭ އެއްވެސް ކުއްޖަކު ދެރަވެ ހާސްވެފަ ހުންނަ ދަނޑިވަޅެއްގަ އެ ކުއްޖަކު ނުރުހޭ ކަހަލަ ކަމެއް ކޮށްގެން ނުވާނެ. މިސް އަބަދުވެސް އުއްމީދު ކުރަން ތިކުދިންނަކީ ބަސްއަހާ އަދި ގުޅުންތައް ވަރުގަދަ ކުރުމަށް މަސައްކަތް ކުރާނެ ކުދިންތަކެއް ކަމަށް. ދެން ހިނގާ ދޯ ހަރުދަނާ ގުޅުން އުފެދިދާނެ 10 ގޮތުގެ ތެރެއިން ފިޔަވަޅު ތިނަކީ ކޮބާތޯ ބަލާލަން. ފިޔަވަޅު ތިނެއްގަ މިބުނަނީ ސްކޫލްގަ ހިންގާ އިތުރު ހަރަކާތްތަކުގަ އުފަލާއެކު ބައިވެރިވާށޭ. މީ ގުޅުންތައް އުފައްދާ ދެމެހެއްޓުމަށް ނުހަނު ބޭނުންތެރި ފުރުސަތެކޭ. ދެން ތި ކުދިންނަށް މި ދައްކާލަނީ މި ފިޔަވަޅު ތިނަކާ ގުޅޭ ގޮތުން ކުޅެފައިވާ ރޯލް ޕްލޭ. އަވަހަށް ބަލާލަ. ކާމިލާ، ސައިންސް އެކްސްޕޯގަ ބައިވެރިއެއް ނޫންތަ؟ ނޫނޭ، ބައިވެރިވާނެ. ސްކޫލްގަ ހިނގާ މިކަހަލަ ހަރަކާތްތަކުގަ ބައިވެރިވުމުން ގިނަ ކުދިންނަށް ގުޅުން ބަދަހިވާނެ. ތިޔަބުނީ ތެދެއް. އަދި ނިއު ނޯމަލް ނޫންނަމަ ގުރޫޕުގަ ތަކެތި ހަދާއިރު ވަރަށް މަޖާވާނެ. ގިނައިން އިތުރަށް ކުދިންނަށް ގުޅުން ބަދަހިވާނެ. ގުރޫޕުގަ މަސައްކަތްކޮށްލުމުން ހާދަ ހިތްހަމަޖެހޭ ދޯ؟ މާޝާﷲ، ވަރަށް މޮޅު. ތިކުދިން ވެސް ޖެހޭނެ އެގޮތަށް އެއްކުއްޖަކާ އަނެއްކުއްޖަކާ ގުޅުން އުފެއްދުމަށް އިތުރު ހަރަކާތްތަކުގަ ބައިވެރިވާން. ލިބޭ ފުރުސަތުގެ ބޭނުން ހިފާ އެހެން ކުދިންނާ ގުޅުން ދެމެހެއްޓުމަށް މަސައްކަތް ކުރަންވާނެ. ފިޔަވަޅު ހަތަރެއް. ރަނގަޅު ސުލޫކާ ހަރުދަނާ އަހުލާގުގެ ވެރިއަކަށް ވާށޭ. އެހެނީ ކިތަންމެ ވަރަކަށް ކިޔެވުނަސް ރަނގަޅު އަހުލާގެއް ނެތް މީހަކަށް ގަދަރެއް އިހުތިރާމެއް އަދި އިތުބާރެއް ވެސް ނުކުރާނެ. ހަރުދަނާ ގުޅުމަކަށް އެ ސިފަތަކަކީ ނުހަނު މުހިއްމު ސިފަތަކެއް. ކުދިން، އެހެން ތިކުދިން އެނގިއްޖެ ދޯ ފިޔަވަޅު ހަތަރެއްގަ ބުނަން މިއުޅެނީ ކޮން ވާހަކަ؟ އެ ކުއްޖަކަށް އިހުތިރާމާ އަދި އިތުބާރު ލިބޭނީ އެ ކުއްޖަކީ އަހުލާގު ރަނގަޅު އަދި ހަރުދަނާ ސުލޫކެއް ގެންގުޅޭ ކުއްޖަކަށް ވީމަ. އިނގޭ؟ އެހެން ހުރިހާ ކުދިން ވެސް ޖެހޭނެ އެ ސިފަތައް ގައިގަ ހަރުލައްވަން. ކިތަންމެ މޮޅަށް ކިޔެވުނަސް އެ ސިފަތައް ނެތްނަމަ އެ ކުއްޖަކަށް އެއްވެސް ކަހަލަ އިހުތިރާމެއް އަދި ގަދަރެއް ވެސް ނުލިބޭނެ. ހަރުދަނާ ގުޅުންތައް އުފެއްދިދާނެ 10 ގޮތުގެ ތެރެއިން ފިޔަވަޅު ދޭއް. ފިޔަވަޅު ފަހެއް ދޯ؟ ކުޅިވަރަކުން ބަލިވާ ވަގުތު ނުވަތަ އިމްތިހާނަކުން ދަށް ނަތީޖާއެއް ލިބޭ ވަގުތުގަ އެކުދިންނަށް ހިތްވަރު ދޭ ކުއްޖަކަށް ވާންޖެހޭނެ. އަދި އެކުދިން އުފާކުރުވާ ކުއްޖަކަށް ވެސް ވާންޖެހޭނެ. އަދި އެކުދިން އެވަގުތު އެކަން އެގޮތަށް ކުރަން ބޭނުން ނޫންނަމަ، އެކުދިން ބޭނުންވާ ގޮތަކަށް އެވަގުތު ދޫކޮށްލާ. އެހެން ނޫނީ އެކުވެރިކަމުގެ ގުޅުމަށް ބުރޫ އަރަފާނެ. ދެން މި ދައްކާލަނީ މިކަހަލަ މި ފިޔަވަޅު ފަހަކާ ގުޅޭ ކުޑަކުޑަ ރޯލް. ނައުޝާ، ހާދަ ދެރަވެފަ، ކިހިނެއްވީ؟ މިއަދުގެ މެޗުން އަހަރެމެން ބަލިވީމަ. ދެން ކޮބާ މައްސަލައަކީ؟ އެއްބައި ފަހަރު ދަށްވެސް ވާނެ، އަނެއްބައި ފަހަރު މޮޅުވެސް ވާނެ. ހިތްވަރު ގަދަކޮށްލާފަ ދެން ތައްޔާރުވެލާ. އޭރުން ހުރިހާ ކަމެއް ވެސް ބަރާބަރު ވާނެ. ރިޝްކާ ހާދަ ރަނގަޅޭ. ހިތްވަރު ދޭނެ ތިޔަކަހަލަ އެކުވެރިން ތިބޭތީ ވަރަށް އުފާވޭ. އެހެންވީމަ ރޯލް ޕްލޭ ފެނިއްޖެ ދޯ؟ ވަރަށް މުހިއްމު ވާހަކައެއް އެ ދެ ކުދިން އެ ދެއްކީ. އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް އިހުތިރާމްކޮށް، ހިތްވަރު ދީ ހަދާނަމަ އެ ކުދިންގެ މެދުގަ އުފެދޭ ގުޅުންތައް ވަރަށް ވަރުގަދަ ވެގެންދާނެ. އެހެން ތިކުދިން ވެސް އަބަދުވެސް އެކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދޭންވާނެ. ފިޔަވަޅު ހައެއް. އަބަދުވެސް ރީތި ހިނިތުންވުމަކާއެކު އެހެން ކުދިންނާ ބައްދަލު ކުރާށޭ. ހިނިތުންވުމަކީ ހުރިހާ ގުޅުމެއް ދެމިއޮތުމާ ހަރުދަނާވުމުގެ ދެބައިކުޅަ އެއްބައެއް. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް. ހުރިހާ ކުދިން ވެސް ވަރަށް ރީތި ހިނިތުންވުމަކާއެކު އަނެއް ކުއްޖަކާ ބައްދަލުކޮށް، އެކުދިންނާ އެކު ތިކުދިން ގުޅުން އުފެއްދުމަށް ބޭނުންވާ އެއް މުހިއްމު އެއް ފިޔަވަޅެއް ކަމުގަ މިކަން ބަލަން ޖެހޭނެ. ދެން މިއޮތީ ފިޔަވަޅު ހަތެއް. އެހެން ކުދިންނާއެކު ސަމާސާކޮށް މަޖާ ކުރާށޭ. އެއީ ސަމާސާ ވިހަ ނުވާ ވަރަށޭ. އެއިން އެއްވެސް ކުއްޖެއްގެ އިހުސާސްތަކަށް އުނދަގުލެއް ގެއްލުމެއް ނުފޯރާ ގޮތުގެ މަތިންނޭ. މިސާލަކަށް ކުއްޖަކު ސަމާސާއެއް ކޮށްލި، ނޫނީ ކުއްޖަކު ބިރުދައްކާލި. އެކަމަކު އޭގެ ސަބަބުން އަނެއް ކުއްޖާއަށް ގެއްލުމެއް ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެއީ ވަރަށް ދެރަ ކަމެއް. އެހެންވީމަ ތިކުދިން ސަމާސާ ކުރާއިރުގަ ނޫނީ ތިކުދިން އެހެން ކުދިންނާ މަޖާކޮށް ހަދާއިރުގަ އަނެއް ކުއްޖާއަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ނޫނީ ދެރައެއް ނުވާ ކަހަލަ ގޮތަކަށް ބަލައިގެން އެކަހަލަ ކަންތައް ކުރަން ހަނދާން ބަހައްޓާތި. ފިޔަވަޅު އަށެއް. މުދައްރިސް ގާތުގަޔާ އެހެން މީހުންގެ ގާތުގަ ހަދަހަދައިގެން އެހެން ކުދިންގެ ވާހަކަތައް އެއްގޮތަކަށް ވެސް ނުދައްކާތި. އެއްވެސް ކުއްޖަކު އެފަދަ ކުއްޖަކަށް އިހުތިރާމްކޮށް ގާތް ކުއްޖެއް ކަމަށް ދެކޭކަށް ބޭނުމެއް ނުވާނެ. އެކަމުގެ ސަބަބުން ކުދިންގެ މެދުގަ އޮންނަން ޖެހޭ އެކުވެރިކަމާ ލޯތްބަށް ހީނަރުކަން ވެސް އަންނާނެ. މީ ވަރަށް ގިނައިން ކުލާސްތަކުން ފެންނަ މަންޒަރެއް. ކުދިން ވަރަށް ދެރަވެސްވޭ، ބައެއް ކުދިންނޭ ކިޔާގެން ހަދަ ހަދާގެން މުދައްރިސުން ގާތުގަ މިކަހަލަ ވާހަކަ. އެހެންވީމަ މިސްގެ އުއްމީދަކީ މިހާރު މި ސްކޫލްގެ އެއްވެސް ކުއްޖަކު އެކަހަލަ ކަމެއް ނުކުރާނެ ކަމަށް. ތިކުދިންނަކީ ހަރުދަނާ ގުޅުންތައް އުފެއްދުމަށް ލޯބި ކުރާ ކުދިބައެއް ކަމަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. ހަރުދަނާ ގުޅުން އުފެއްދިދާނެ 10 ގޮތުގެ ތެރެއިން ފިޔަވަޅު ނުވައެއްގަ މި އޮންނަނީ، ހުރިހާ ކުދިންނަށް އެއްވަރަށް އިޙްތިރާމް ކުރާށޭ. އަދި ކޮންމެ ކުއްޖަކާވެސް އިޙްތިރާމާ އެކު ވާހަކަ ދައްކާށޭ. ހަމަހަމަ ކަމާއެކު ކަންކަން ކުރުމުގެ ހުނަރަކީ ގުޅުންތައް ދެމެހެއްޓުމުގެ އަސްލުކަން އަބަދުމެ ހަނދާން ކުރާށޭ. އެހެންވީމަ ހަނދާން ބަހައްޓާތި، މިސާލަކަށް ކުލާހުގެ އެއްކުއްޖަކަށް މި އެއްޗެއް ދީފަ އަނެއް ކުއްޖަކަށް ނުދީ، އެކަހަލަ ކަންތައްތައް ކުރަންޏާ އެހެން ކުދިން ވެސް ދެރަވާނެ. އަދި އެއްކަލަ އިޙްތިރާމް ކުރުމަށާ އެއްކަލަ އިތުބާރު ކުރުމަށް ތަންކޮޅެއް ބުރޫއަރާ ގުޅުންތައް ހީނަރުވެގެން ހިނގާދާނެ. އެހެން ކޮންމެ ކުއްޖަކީ ކުލާހުގަ އުޅޭ ކަމުގަ ވަންޏާ ހުރިހާ ކުދިންގެ ލޯބި ލިބިގެން އުޅޭ، އަދި އިޙްތިރާމް ލިބިގެން އުޅޭ ކުދިންނަށް ވާން ވާނެ. ހަރުދަނާ ގުޅުންތައް އުފެއްދިދާނެ ގޮތުގެ ތެރެއިން ފިޔަވަޅު 10 މީ އެންމެ ފަހުގައި. އެހެންވީމަ ކޮންމެ ކުއްޖަކީ ވެސް ރަޙުމަތްތެރިއެއް ކަމުގަ ދެކެންވީ. މީ ހުރިހާ ކުދިން ވެސް ރުހޭނެ މާތް ސިފައެއް. އެހެން ކުދިން ތިމާޔާ ބެހޭ ގޮތުން ނޭދެވޭ ވާހަކަތައް ދެއްކުން ހުއްޓުވޭނެ ވެސް ކަމެއް މީ. އެހެންވީމަ ގުޅުންތައް ދެމެހެއްޓުމަށް ކޮންމެ ދަރިވަރަކު ވެސް އެ ދަރިވަރެއްގެ ޒިންމާ އުފުލަންވާނެ. ޒިންމާއެއް މި ބުނަނީ މިސާލަކަށް އަނެއް އެހެން ކުދިން ތިމާޔާ ބެހޭ ގޮތުން ވާހަކަ ނުދެއްކޭ ވަރަށް އަނެއް ކުއްޖާޔާ ގުޅުން ބަދަހި ކުރަން ވާނެ. އިނގޭ؟ ހަމަ ފިޔަވަޅު 10ގެ އަނެއް ބައިގަ މި އޮންނަނީ ސްކޫލް ދައުރާ އިޖުތިމާޢީ ދައުރުގަ އުފާވެރިކަން އިޙްސާސް ކުރެވޭނީ ރަނގަޅު އިހުލާސްތެރި ގުޅުންތަކެއްގެ ތެރެއިންކަން ހަނދާން ބަހައްޓާށޭ. އެހެންވީމަ އެކަންތައް ވެސް ތިކުދިން ޖެހޭނެ ހަނދާނުގަ ބަހައްޓަން. މިހާރު މި ފޮޓޯތައް ވެސް މި ފެންނަނީ މިސާލަކަށް އަހަރެމެން ތަފާތު އަނެއް ވިޔަސް އަހަރެމެންގެ ގުޅުންތައް ވަރުގަދަ ކުރެވިދާނެކަން އަންގަދީފަ. އަދި ސްކޫލް ދައުރުގަ އެއްކުއްޖަކަށް އަނެއް ކުއްޖަކާ އަދި އަންހެން ވިޔަސް ފިރިހެން ވިޔަސް އެއްކުއްޖަކަށް އަނެއް ކުއްޖަކާ އެކުވެރިކަން ބަދަހި ކުރެވިދާނެކަން އަދި އިޖުތިމާޢީ މާހައުލުގަ ވެސް އެކަކު އަނެކަކާ ގުޅުން ބަދަހި ކުރެވިދާނެކަން މި އަންގަދެނީ. ކުދިން، މިހާރު ތިކުދިން އެނގިއްޖެ ދޯ ހަރުދަނާ ގުޅުންތަކެއް ދެމެހެއްޓުމަށް އެޅިދާނެ މުހިއްމު ފިޔަވަޅުތަކަކީ ކޮބައިކަން. މި 10 ފިޔަވަޅު ތިކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދީފިއްޔާ، ތިކުދިންނަކީ އެހެން މީހުންގެ ލޯބި ލިބި، އެހެން މީހުންނާ ހަރުދަނާ ގުޅުން އުފެއްދިގެން ކިޔެވުމުގަ ކުރިއަށް ދެވި ކާމިޔާބު ކުއްޖަކަށް ވެވިދާނެ. ދެން ހިނގާ ދޯ މިހާ ހިސާބުން ވާހަކައެއް އަޑުއަހާލަން. މި ވާހަކަޔަށް މި ކިޔާ ނަމަކީ އަޟުޙާ ޢީދު ދުވަސް. މިއަދަކީ 1441 ވަނަ އަހަރުގެ އަޟުޙާ ޢީދު ދުވަސް. އަޟުޙާ ޢީދަށް އައިރާގެ އާއިލާ ރަށަށް މިއައީ އެތައް އަހަރެއްގެ ފަހުން. އައިރާ އެދުނު ފަދައިން ޢީދު ނަމާދަށް ދާން އޭނާގެ މަންމަ ފަހައިދިނީ އަޅިކުލައިގެ އަތްދިގު ހެދުމެއް. އައިރާ ޢީދު ނަމާދަށް ދިޔައީ އެއްފުރާގެ އަވަށްޓެރި ކުދިންކޮޅަކާއެކުގަ އުތުރަވަށު އާ މިސްކިތަށް. އައިރާ ޢީދު ނަމާދު ނިމިގެން ގެޔަށް އައީ ރަށުގަ އުޅުނުއިރު އޭނާޔާ އެއްކުލާހުގަ ކިޔަވަން އުޅުނު އަށެއްކަ އެކުވެރިން ގޮވައިގެން. އޭރު އައިރާގެ މަންމަ ހުރީ އަވެލި މޮޑެފަ. އައިރާ އެކުވެރިންނާއެކު އަވެއްޔާ ވަޅޯމަހާ ކައިގެން އެންމެން އެކުގަ ދިޔައީ އުޟުޙިޔާ ކަތިލާތަން ބެލުމަށް އިރުމަތީ ފަރާތު އަތިރިމައްޗަށް. އުޟުޙިޔާ ކަތިލާ ތަނުގަ ތިބެފަ އައިރާގެ އެކުވެރިން ބޭނުންވީ އަހިވަށް ކާން. އެހެންވެ އެހިސާބުގަނޑުގަ ހުރި އަހިވަށް ގަސްތަކަކުން ފާ އަހިވަށްތަކެއް ބިނދެގެން އެންމެން އެކުގަ ދިޔައީ އަޔާނީމެންގެ ގެޔަށް. އަޔާނީމެންގެ ގެޔަށް ގޮސް ކާށި ހުނިލައިގެން އަހިވަށްތައް މޮޑެގެން ކައި ނިމުނުއިރު ހުރީ 11 ޖަހަން ކައިރިވެފަ. ދެން އެކުދިން ދިޔައީ ޢީދު ދުވަހުގެ ބޮޑު ޖަމާޢަތަށް ޢީދު ކޭން ކައްކާ މީހުންނަށް އަތްގާކޮށްދިނުމަށް. މެންދުރުގެ ކެއުމުގެ ކަންތައް ނިމުމުން ކެއުމުގެ އާލާތްތައް ސާފުކުރުމުގަ އިސްމީހުންނަށް އެހީތެރިވެދީފަ، ގެޔަށް ގޮސް ފެންވަރާ ނަމާދުކޮށް ހަދައިގެން ހުރިހާ އެކުވެރިން އެއްތަންވީ ކުރިން އެއްބަސްވެފަ އޮތް ފަދައިން އުނިވަލު އަތިރިއަށް އުކުއްލި ކުޅެން. އައިރާމެން އުކުއްލި ކުޅެ ނިންމީ އަސުރަށް ގޮވަން ކައިރިވީމަ. އެއަށްފަހު އައިރާ ގެޔަށް ގޮސް އަތްފާ ދޮވެ ވުޟޫކޮށް، އަސުރު ނަމާދުކޮށްގެން ނުކުންނަން އުޅެނިކޮށް، އައިރާގެ މަންމަ އައިރާއަށް ގޮވާލާފާ ދިއްކޮށްލީ މީރު މީރު އަތަފަނި ތައްޓެއް. އަތަފަނިތަށި އެއްނޭވާއިން ބޯލާގެން އައިރާ އަވަސްއަވަހަށް ނިކުތީ އުތުރަވަށު ކުދިންނާއެކު އަލީލަން ކުޅެން ދިޔުމަށް. އިރުއޮއްސުމާ ގާތްވަންދެން އައިރާމެން ފޯރީގާ އަލީލަން ކުޅުނު. އުކުއްލިޔާ އަލީލަން ކުޅޭނެ ގޮތުގެ އިރުޝާދު އެކުދިންނަށް ދިނީ އުތުރަވަށު އެދުރުދައިތަޔާ އައްޔުބެ. އިހުގެ އެހާ މަޖާ ކުޅިވަރުތަކެއް އެދުރުދައިތަމެންގެ ފުށުން އަލުހާ އީދު ދުވަހު އަލަށް ދަސްވީތީ އެދުރުދައިތަޔަށާ އައްޔުބެޔަށް އެކުދިން އަދަބު އިހުތިރާމް އަދާކޮށް، އިހުލާސްތެރިކަމާއެކު ޝުކުރު އަދާކުރި. އަދި މާދަމާ އެލަންގަލަން ކުޅެން ދަސްކުރަން އަންނައްޗޭ، އެދުރުދައިތަޔާ އަލިބެ ހީލައްވާފާ ބުނުއްވިއޭ. ވަރަށް ރީތި ވާހަކައެއް ދޯ؟ ތިކުދިން އެނގޭތަ އަސްލު މި ވާހަކަ ގެނެސްދިނުމުގެ ބޭނުމަކީ ކޮބާކަން؟ މި ވާހަކައިން އަހަރެމެންނަށް މިއަދު ދަސްވީ އެއްކަލަ ހަރުދަނާ ގުޅުންތައް އުފެދިދާނެ ގޮތްތަކުގެ ތެރެއިން ބައިވަރު ގޮތްތަކެއް އެބަ ހާސިލްކޮށްދޭ. ހިނގާބަ ބަލާލަން ދޯ؟ މި ވާހަކައިން ތިކުދިންނަށް ހަރުދަނާ ގުޅުންތައް ދެމެހެއްޓުމުގެ ފިޔަވަޅުތަކުގެ ތެރެއިން ކޮން ފިޔަވަޅުތަކެއްތޯ ހާސިލް ކުރެވެނީ؟ މިހާރު މި މިސް މި ދައްކާލަނީ މި ވާހަކައިން ފެނިގެންދާ ހަރުދަނާ ގުޅުންތަކަށް ގުޅިގެންދާ މުހިއްމު ތަންތަން. މުހިއްމު ބައިތައް. ފުރަތަމަ ބަޔަކަށް މިއޮތީ ރަނގަޅު ސުލޫކާ ހަރުދަނާ އަހުލާގެއްގެ ވެރިޔަކަށްވުން. އެހެމަ މިކަން އެބަ އަސްލު އެ ވާހަކައިން އެބަ ހާމަވެގެންދޭ އައިރާޔާ އެހެން ކުދިންނާ ދެމެދު ދޯ. އައިރާއަކީ އަހުލާގު ރަނގަޅު ކުއްޖަކަށްވެ، އެހެން ކުދިންނާ ދެމެދު އޮންނަ ގުޅުން ވަރުގަދަކަން ހާމަވޭ. އަބަދުވެސް ރީތި ހިނިތުންވުމާއެކު އެހެން ކުދިންނާ ބައްދަލުކުރުން. މިސާލަކަށް އީދު ނަމާދުން ކުދިން ފެނުނީމަ ހިނިތުންވެލާ އެކުދިންނާ ބައްދަލުކޮށް. ދެން މި އޮންނަ ކަމަކީ ކުދިންނާއެކު ސަމާސާކޮށް މަޖާކުރުން. އެހެމަ އެކުދިންނާއެކު އަނެއް އުނިވަލަށް ގޮސް ސަމާސާ ކުރުމާ، އަހިވަށް މޮޑެ ކަންތައް ކުރުމާ، މިކަހަލަ ހުރިހާ ކަމަކުން ވެސް ފެނިގެން ދަނީ އެކުދިންގެ މެދުގަ ވާ ހަރުދަނާ ގުޅުން. ކުދިން އަދި ނިމުނީކީ ނޫނޭ. އަދިވެސް މި ވާހަކައިން ހަރުދަނާ ގުޅުންތައް ދެމެހެއްޓުމަށް ކުރެވިދާނެ ކަންތައްތަކެއް ފެނޭ. އިނގޭ؟ ދެން ހިނގާ ބަލާލަން. ހުރިހާ ކުދިންނަށް އެއްވަރަށް އިހުތިރާމް ކުރާކަށް. މިސާލަކަށް، ވަރަށް ގިނަ ދުވަސް ވަންދެން މާލޭގަ އުޅެފަ އައިރާ އައީ. އެކަމަކު ރައްޓެހި ކުދިން ދިމާވީމަ އެކުދިންނަށް ހަމަ އެއްވަރަށް އިހުތިރާމްކޮށް، އެކުދިންނާ ވާހަކަ ދައްކާ ހަދާ. އެހެން އެއީވެސް ހަމަ ހަރުދަނާ ގުޅުން މި ދެމެހެއްޓުމަށް ކުރެވިދާނެ ކަމެއް. އަދި ކޮންމެ ކުއްޖަކީ ވެސް ރަހުމަތްތެރިއެއް ކަމުގަ ދެކުން. އެހެމަ އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށް އެ ފެންނަ ކޮންމެ ކުއްޖަކީ ވެސް އައިރާ ދެކެނީ އައިރާގެ ރަހުމަތްތެރި ކަމަށް. އެހެންވީމަ އެއީވެސް ހަރުދަނާ ގުޅުން ދެމެހެއްޓުމަށް ކުރެވިދާނެ ކަމެއް. ދެން އަދި އޭގެ އިތުރުން އެހެން ކުދިންނަށާ މީހުންނަށް އެހީތެރިވުން. މިސާލަކަށް މީހުން ކައްކަން އުޅުންއިރު އެމީހުންނަށް އަތްގާތް ކޮށްދިނުމާ، ތަށިތައް ދޮވުމުގަ އެމީހުންނަށް އެހީތެރިވުމާ، މިހުރިހާ ކަމެއް ކޮށްދިނުމުގަ އުޅުން. އެހެން ވެއްޖެ މީ ހަރުދަނާ ގުޅުންތައް ދެމެހެއްޓުމަށް ހަމަ ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަންކަން. ކޮބާ ކުދިން؟ މިހާރު ވާހަކަވެސް ނިމުނީއޭ. މި ވާހަކައިން ތިކުދިންނަށް ވަރަށް ގިނަ ހަރުދަނާ ގުޅުން ދެމެހެއްޓުމަށް ކުރެވިދާނެ ކަންކަން އެނގިއްޖެ ދޯ؟ ދެން މިއޮތީ މިއަދުގެ ފުރަތަމަ މަސައްކަތް. މިއަދުގެ ފުރަތަމަ މަސައްކަތަކަށް މިއޮތީ ހަރުދަނާ ގުޅުމަކަށް އަޅުގަނޑުގެ އަޒުމް، އެކުއްޖެއްގެ އަޒުމް. މިއަދުގެ ފިލާވަޅުން އެކުއްޖަކަށް ލިބުނު މައުލޫމާތުގެ އަލީގަ އެކުއްޖެއްގެ ގުޅުން ހަރުދަނާ ކުރާނެ ގޮތުގެ އަޒުމެއް ކަނޑައަޅާފަ ލިޔަންވީ. މި މަސައްކަތް ލިޔާނީ ދިވެހި ށަވިޔަނި ފޮތުގެ ސޮފުހާ 26ގަ ވާ މަސައްކަތުގަ. އެހެންވީމަ ތިކުދިން މި މަސައްކަތް ހަދާނީ ބޮޑު ފޮތުގަ. ދެން މީގެ މިއަދުގެ ދެވަނަ މިއަދުގެ ދެވަނަ މަސައްކަތަކަށް މިއޮތީ މިއަދުގެ ފިލާވަޅުގަ ހަރުދަނާ ގުޅުމެއް ދެމެހެއްޓުމަށް އެޅިދާނެ 10 ފިޔަވަޅުގެ ތެރެއިން އެކުއްޖަކު ބޭނުން ކޮންމެސް އެއް ފިޔަވަޅަކަށް ޖެހެނީ ރޯލް ޕްލޭ ލިޔަން. މިހާރު ތިކުދިންނަށް ތިން ރޯލް ޕްލޭ ވެސް މިއަދުގެ ފިލާވަޅުގަ ފެނިގެން ހިނގައްޖެ. އެހެންވީމަ ތިކުދިން ބޭނުން އަނެއް ފިޔަވަޅެއް ނަގާފަ އެތަނުން ކޮންމެސް އެއް ފިޔަވަޅަކަށް އަމިއްލައަށް ރޯލް ޕްލޭ ލިޔާނެ. ރޯލް ޕްލޭގަ އެކަމަކު މަދުވެގެން ހަ ޑައިލޮގް ހިމަނަންވާނެ. އޭގެ މާނަޔަކީ ކޮންމެސް ދެ ކުއްޖަކު ދެމެދުގަ ދެކެވޭ ވާހަކައެއް ވެއްޖެއްޔާ ކޮންމެ ކުއްޖަކު މަދުވެގެން ތިން ފަހަރު ވާހަކަ ދައްކާފަ އޮންނަންވާނެ. ރޯލް ޕްލޭ ތިކުދިން ލިޔާނީ ދިވެހި ލިޔާ ފޮތުގަ، އެއީ ދިވެހި ކުޑަ ފޮތުގަ. ޓެލެކްލާސް.